عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، ذي الفضل والإنعام والتمكين، وأشهد أن لا إله إلا الله وحده لا شريك له، ولي الصالحين، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فيا عباد الله، اتقوا الله حق التقوى. قال تعالى: ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެއީ އިންސާނުންނަށް ނިޢުމަތްތައް ދެއްވާ، އެބައިމީހުން ބިމުގަ ބާރުވެރި ކުރެއްވި ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް ގިނަ ގުނަވެގެންވާ ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވުމަށް، ތިޔަބައިމީހުންގެ ކުރިން ފޮތް ލިބުނު މީހުންނަށާ، ތިޔަބައިމީހުންނަށް ތިމަންރަސްކަލާނގެ ވަޞިއްޔަތް ކުރައްވާ އެންގެވީމޭ. މުސްލިމް އަޚުންނޭވެ. މިއަދު އަހަރެމެންގެ ތެރޭ ފެތުރިފައިވާ ކުށްތަކުގެ ތެރޭގަ އެ ކުށްތަކަށް އަރައިގަތުމުން ދީނުން ބޭރުވާ ފަދަ ކުށްތައްވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ސިޙުރު. ސިޙުރުގެ ސަބަބުން ޢާއިލާތައް ރޫޅި، ދެމަފިރިންގެ ޒަވާޖީ ޙަޔާތް ބަރުބާދުވެ، ރަޙްމަތްތެރިންގެ މެދުގައި ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އުފެދޭ، ދަރިވަރުންގެ ތަޢުލީމަށް ހުރަސްއެޅޭ. ޞިއްޙަތު ސަލާމަތުން ހުރި މީހާ ބަލިވެ ހިތާމަޔާ ވޭން ތަޙައްމަލު ކުރަންޖެހޭ. އެފަދަ ޢަމަލެއް ކުރާ މީހެއްގެ ގާތަށް ގޮސް، އޭނާގެ ބަސް ތެދުކޮށް، އޭނާގެ ކިބައިން އެހީތެރިކަން ހޯދައިފި މީހާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފިރުވެއްޖެ. މި ނުބައި ފާސިދު ޢަމަލު މިއަދު ވަނީ މުޅި މުޖުތަމަޢަށް ޢާއްމުވެފަ. މުސްލިމް އަޚުންނޭވެ. މި ސުންޕާ ޢަމަލުގެ ސަބަބުން ބަރުބާދުވެގެން ދަނީ ކިތައް ޒުވާނުންގެ ޙަޔާތް ހެއްޔޭ؟ ވިއްސި ވިހާލިވެގެން ދަނީ ކިތައް ޒުވާނުންގެ އުއްމީދުތައް ހެއްޔޭ؟ ބަލިވެ ދުނިޔެ ދޫކުރަމުން ދަނީ ކިތައް އަޚުންނާ އުޚްތުން ހެއްޔޭ؟ ޢަދާވާތްތެރިކަމާ ނަފްރަތު އުފެދި، މުޅި ޢުމުރަށް ވަކިވެދަނީ ކިތައް ޢާއިލާ ހެއްޔޭ؟ މުޖުތަމަޢުގެ ހަމަޖެހުމާ އަމާންކަން ގެއްލި، ދުނިޔެ މޮޔަވަނީ ކިތައް މީހުން ހެއްޔޭ؟ މިކަންކަން މި ހިނގަނީ ބޮޑު ފާފައެއް ކަމުގައިވާ ސިޙުރުގެ ސަބަބުން. މުސްލިމް އަޚުންނޭވެ! ސިޙުރަކީ ޙަޤީޤަތެއް. އޭގެ އެއްބާވަތަކީ އެކަން ކުރާ މީހުންގެ ކުޅަދާނަކަމުން މީސްތަކުންގެ ލޯމައްޗަށް އޮޅުވާލާ އޮޅުވާލުމެއް. ސިޙުރުގެ އަނެއް ބާވަތަކީ ކެހިވެރިކަމުގެ ދައްކާލުމެއް ނޫން. އެއީ މީހުންގެ ހިތްތަކަށާ ހަށިގަނޑަށް އޭގެ އަސަރު ފޯރުވާ ބާވަތެއް. މި ބާވަތުގެ ސިޙުރު ހެދުމަށް މީހުންގެ އިސްތައްޓާ، ނިޔަފައްޗާ، ފުނަލުގެ ދަތާ، ފޭރާން ނުވަތަ ފައިވާން ފަދަ ތަކެތި ބޭނުންކުރޭ. މީގެ ތެރޭގަ މީހުން މޮޔަކޮށްލާ ސިޙުރާ، ބަލިކޮށްލާ ސިޙުރާ، މަރާލާ ސިޙުރާ، ދެމަފިރިން ރުޅިކުރުވާ އަދި ދުރުކުރުވާ ސިޙުރު ހިމެނޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖެހިވަޑައިގަތީ މި ބާވަތުގެ ސިޙުރެއް. ލަބީދު ބްނުލް އަޢުޞަމް ނަމަކަށް ކިޔާ ޔަހޫދީއަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިޙުރު ހެދީ، އެކަލޭގެފާނުގެ އިސްތަށިފުޅުން މިންވަރެއް ހޯދައިގެން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ސޫރަތުލް ފަލަޤާއި ސޫރަތުއްނާސް ބާވާލެއްވީ މި ޙާދިސާޔާ ގުޅިގެން. މުސްލިމް އަޚުންނޭވެ! ސިޙުރަކީ ޙަޤީޤަތެއްކަން ކީރިތި ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުން ސާބިތުވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އަދި ސުލައިމާނުގެފާނުގެ ވެރިކަމުގެ ޒަމާނުގަ ޝައިޠާނުންތައް ކިޔަވާ އުޅުނު ތަކެއްޗަށް އެއުރެން ތަބަޢަވެ، ސުލައިމާނުގެފާނު ކާފިރުވެ ވަޑައެއް ނުގަންނަވައޭ. އެހެނެއްކަމަކު، އެ ޝައިޠާނުން ކާފިރު ވޫއޭ. އެއުރެން މީސްތަކުންނަށް ސިޙުރު އުނގަންނައިދިނުމުންނޭ. އަދި ބާބިލުގައިވާ ހާރޫތާއި މާރޫތާއި ދެ މަލާއިކަތުންގެ މައްޗަށް ބާވާލެއްވި ތަކެއްޗާވެސް އެއުރެން ތަބަޢަވޫއޭ. ތިމަންމެން ވާކަން ކަށަވަރީ، އީމާންކަން ހުރި މިންވަރެއް ބެއްލެވުމުގެ ގޮތުން މެދުވެރި ކުރައްވާފައިވާ އިމްތިޙާނެއްކަމުގައޭ. ފަހެ އެ ދަސްކޮށްގެން ކާފިރު ނުވާށޭ ވިދާޅުވެ، ނަޞޭޙަތް ދެއްވުމަށް ފަހުގައި މެނުވީ، އެއްވެސް މީހަކަށް އެ ދެ މަލާއިކަތުން އުނގަންނަވައެއް ނުދެއްވަތޭ. ފަހެ މީހާޔާ އެމީހާގެ އަނބިމީހާޔާ ދެމެދު ދުރުކޮށް، ވަކި ކުރާނޭ ގޮތް އެ ދެ މަލާއިކަތުންގެ ކިބައިން އެއުރެން އުނގެނި އުޅެތެ. ﷲ ގެ އިޒްނަފުޅާ ލައިގެން މެނުވީ، އެއްވެސް މީހަކަށް އެއިން ގެއްލުމެއް ދެނިވި ބަޔަކު ކަމުގައި އެއުރެން ނުވެތެ. އެއުރެން އެ އުނގެނެނީ، އެއުރެންނަށް ގެއްލުންދޭ، އަދި އެއުރެންނަށް މަންފާއެއް ނުކުރާ ކަންތަކެއް. ހަމަ ކަށަވަރުން އެތަކެތި ގަތް މީހަކަށް އާޚިރަތުގައި އެއްވެސް ނަޞީބެއް ނެތްކަން އެއުރެންނަށް ކަށަވަރުކޮށް އިނގިފައިވޭ. އެއުރެންގެ ނަފްސުތައް އެ އެއްޗަކަށް އެ ވިއްކާލި އެއްޗެއްގެ ނުބައިކަން ބޮޑުކަމާއޭ. އެއުރެން އެކަން ދަންނަ ކަމުގައި ވިނަމައޭ. މި އާޔަތުގައި ފަހެ ދަސްކޮށްގެން ކާފިރު ނުވާށޭ އޮތް ބަސްފުޅުން ސިޙުރު އުނގެނުމަކީ ކާފިރުވާނެ ޢަމަލެއްކަން އެނގޭ. އެހެންކަމުން މި ކުފުރުގެ ޢަމަލުކޮށް އުޅޭ މީހުން ތައުބާވެ، މާތް ﷲގެ މަގަށް އެނބުރި ރުޖޫޢަވުމަށް ނަޞޭޙަތްތެރިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ސިޙުރާ ސިޙުރުވެރިންގެ ނުބައިކަމުން ރައްކާތެރިވެގެންވާ ބަޔަކު ކަމުގައި ލައްވާނދޭ. އަޅަމެންނީ އެންމެހާ ކަންކަމުގައި މާތް ﷲގެ ޙަޟްރަތުން ވާގި އެދި، އެކަލާނގެ ދުޢާ ދަންނަވާ ޞާލިޙު އަޅުން ކަމުގައި ލައްވާނދޭ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله رب العالمين، يسمع دعاء الخلائق ويجيب، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبد الله ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله. قال الله تعالى: هذا ذكر وإن للمتقين لحسن مآب. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެ ޚަލްޤުތަކުންގެ ދުޢާ އައްސަވާ އިޖާބަ ދެއްވާ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނަކީ މާތް ﷲ ގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގައި ޤިޔާމަތާ ޖެހެންދެން ހެޔޮގޮތުގައި އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ތިޔަ އެންމެ ތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، މިއީ ރިވެތި ހަނދާން ކުރުމަކާ ޝަރަފެކޭ. އަދި ހަމަކަށަވަރުން ތަޤްވާވެރިންނަށް އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަނެއްވޭ. މުސްލިމް އަޚުންނޭވެ. ސިޙުރަކީ ކާފިރުވާ ފަދަ ބޮޑު ފާފައެއް. އެއީ ދެދުނިޔޭގެ ގެއްލުމާއި ހަލާކަށް މަގުފަހިވާ ޢަމަލެއް. ތިޔަބައިމީހުން ސިޙުރު ހާހޫރަޔާ ދުރުހެލިވާށޭ. އަދި މުޞީބާތްތަކުން މިންޖުވުމަށާ ބޭނުންވާ ކަންކަމުގައި އިޚްލާޞްތެރިކަމާއެކު މާތް ﷲ ގެ ޙަޟްރަތުގައި ދުޢާ ދަންނަވާށޭ. އެކަލާނގެއީ އަޅުތަކުންގެ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وقال ربكم ادعوني أستجب لكم إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. މާނައީ، އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ދުޢާ ކުރާށޭ. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާހުށީމޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ދުޢާކޮށް އަޅުކަން ކުރުމަށް ކިބުރުވެރިވެގަންނަ މީހާ ދަންނާށޭ. ނިކަން ހުރެ ނިކަމެތިވެގެންވާ ޙާލު އެއުރެން ނަރަކަޔަށް ވަންނާނެތެ. މުސްލިމް އަޚުންނޭވެ. ސިޙުރާއި ނޭދެވޭ ކަންކަމުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންތައްތަކެއް އިސްލާމް ދީނުގައި އަންގަވާފައިވޭ. އެންމެ މުހިއްމު ކަމަކީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. ދެވަނަ ކަމަކީ، ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިވުމަށް މާތް ﷲ ގެ ޙަޟްރަތުގައި ދުޢާ ދެންނެވުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَإِمَّا يَنزَغَنَّكَ مِنَ الشَّيْطَانِ نَزْغٌ فَاسْتَعِذْ بِاللَّهِ إِنَّهُ هُوَ السَّمِيعُ الْعَلِيمُ. މާނައީ، އަދި ހަމަކަށަވަރުން ޝައިޠާނާގެ ފަރާތުން ވަސްވާސްތެރިކަމެއް އައިސް ކަލޭގެފާނުގެ ހިތްޕުޅަށް ވަންނަނަމަ، މާތް ﷲ ގެ ރައްކާތެރިކަމަށް އެދިވަޑައިގަންނަވާށޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ތިންވަނަ ކަމަކީ، ޖިންނި ޝައިޠާނުގެ ކިބައިން ރައްކާތެރިވުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ދުޢާތައް ކިޔުމާ، އެކަލޭގެފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތަށް ޢަމަލު ކުރުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، ރޭވެ އަނދިރިވާ ހިނދު ނުވަތަ އިރު އޮއްސިގެން އަންނަ ހިނދު ކުޑަކުދީން ބޭރަށް ނުކުތަ ނުދޭށޭ. އެވަގުތު ޝައިޠާނުން ފެތުރިގަންނާނެ. ދެން ރޭވެ ގަޑިއެއްހާއިރު ފަހުން އެކުދީން ދޫކޮށްލާށޭ. ދެން ބިސްމި ކިޔާ ދޮރުތައް ލައްޕާށޭ. އެހެނީ ބިސްމި ކިޔާ ލައްޕާފައި ހުންނަ ދޮރެއް ޝައިޠާނާ ނުހުޅުވާނެ. އަދި ބިސްމި ކިޔާ ތިޔަބައިމީހުންގެ ފެންޖާޑިތައް މަތިޖަހާށޭ. އަދި ބިސްމި ކިޔާ ކަންވާރުތަކުގައި މަތިޖަހާށޭ. ނުވަތަ އޭގެ މަތީގައި އެއްޗެއް ހުރަސްކޮށް ބާއްވާށޭ. އަދި ބައްތިތައް ނިއްވާލާށޭ. މުސްލިމް އަޚުންނޭވް، އަހަރެމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އެއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން މާތް ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވް، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށް އިބަރަސްކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާއަށާ، އެ މާތް ނަބިއްޔާގެ އާލުންނާ، އަޞްޙާބުންނާ، ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަރަސްކަލާނގެ ރުއްސަވާ ގޮތުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރާ ބަޔަކު ކަމުގައި ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސިޙުރާ ސިޙުރުވެރީންގެ ނުބައިކަމުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭވެ. ސިޙުރުވެރިންނަށް ހިދާޔަތު ދައްކަވާނދޭވެ. އެއުރެންނީ ސީދާ މަގުން ނުހިނގާނެ ބަޔަކު ކަމުގައި އިބަރަސްކަލާނގެ ޙަޟްރަތުގައި ވާނަމަ، އެއުރެން ހަލާކު ކުރައްވާ، އެއުރެންގެ ނުބައިކަމުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ދިވެހިރާއްޖެއާ ދުނިޔޭގެ ކަންކޮޅުތަކަށް އަމާންކަމާ ހަމަޖެހުން މިންވަރު ކުރައްވާނދޭވެ. އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރަޙްމަތް ލައްވާ، އެ އަނިޔާއިން އެއުރެން މިންޖު ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާއި ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހެޔޮ ގޮތްތައް މިންވަރު ކުރައްވާ، ޢާއިލާތަކާއި ބެލެހެއްޓުންތެރިންނަށް ކެތްތެރިކަމާ ޘަވާބާ ދަރުމަ މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގައި ބަރަކާތް ލައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ބަރަކާތް ލައްވާނދޭވެ. ދަރަނިވެރީންގެ ދަރަނިތައް އަދާ ކުރެވޭނެ މަގު ތަނަވަސް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންނަށް ދެދުނިޔޭގެ ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުތި ކުރައްވާނދޭވެ. އެންމެހާ މުއުމިންތަކުންނާ މުސްލިމްތަކުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية، وأنزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، استووا، أقيموا صفوفكم واعتدلوا، سووا صفوفكم وسدوا الخلل. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުގެ ބޭރުގަ ސަފް ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން، ޤިބްލަޔަށް ސީދާ ވާނެހެން ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.